예, 안녕하세요. 금태산 약초입니다. 오늘이 2025년 11월 17일입니다. 오늘 가을이 깊어가는 가운데 야생 산돌배 채취하러 올라왔습니다. 이 음지 지역이 돼서 나무가 너무 높아가지고 돌배 나무가 한 25m 정도 되겠습니다. 키가 큰 나무들이 많아서 생존하기 위해서 계속 키가 자라다 보니까 한 25m 가까이 자란 것 같습니다. 예, 이제는 경남 지역 오늘 영하는 안 떨어져도 한 영상 1도까지 떨어졌습니다. 예, 초겨울 날씨인데 오늘 산돌배를 좀 채취해가지고 기침, 비염, 축농증, 천식, 감기, 가래, 관절염, 당뇨, 다음에 중풍, 뇌혈관 질환 등에 아주 좋은 산돌배입니다. 이런 야생 산돌배로서 패킹가지 쪽에 적용하면은 거의 신약에 가까운 그런 약성을 나타냅니다. 예. 산돌배 좀 채집해가지고 또 약수물에 달했어요. 공부하도록 하겠습니다. 예, 감사합니다. 금태산 약소입니다.